FLS క్వశ్చన్ నెంబర్ 3లో సౌండ్ సింబల్ కరస్పాండెన్స్ ఇంక్లూడింగ్ సిలబుల్ రీడింగ్లో మనం క్వశ్చన్ నెంబర్ అంటే వర్క్షీట్ 1 చదివినాం. ఇప్పుడు వర్క్షీట్ 2 and 3 కూడా ఈ వీడియోలో చూద్దాం ఫాస్ట్గా. ఓకే, వర్క్షీట్ 2లో వాట్ ఈస్ దిస్? D actually letter, but it makes D. A long vowel sound also there. So next M makes T. I ఏమో I అంటది E for egg గుర్తుపెట్టుకోవాలి. నెక్స్ట్ G for goat, G for g and GEM gem, GIRAFFE జిరాఫీ, GEM gem ఇట్లా. నెక్స్ట్ ఫాస్ట్గా చెప్తున్నా, ఓన్లీ సౌండ్ చెప్తున్నా, మీకు లెటర్స్ తెలుసు కాబట్టి ఏ డ్ర్. నెక్స్ట్ డూ ఉంటుంది, డివో డూ యాక్చువల్గా డివో డాగ్, డివోజీలో ఏమంటుంది డాగ్. సిలబుల్ వైజ్గా డాగ్ నడిస్తే చూడండి డాగ్ 2 syllables ఉన్నాయి. డాగ్ డాల్ డివో ఎల్ఎల్ డాగ్. ఎన్నిసార్లు ఇక్కడ కదులుతుంది డాగ్ అంటే ఇక్కడ 2 times ఇక్కడ కదులుతుంది. దాన్ని బట్టి మనం సిలబుల్స్గా విడగొట్టుకోవచ్చు వర్డ్లో. హౌ మెనీ సిలబుల్స్ ఆర్ దేర్ ఇన్ దట్ వర్డ్ అంటే ఇట్లా పెట్టుకొని డాల్ డాల్ డా ఇట్లా అంటే డా అంటుంది. నెక్స్ట్ డోర్లో డివో ఆర్ డోర్ అది వేరు. అట్లా డివో మేక్స్ డిఫరెంట్ సౌండ్స్ ఇన్ డిఫరెంట్ వర్డ్. అంటే ఒక్కొక్క వర్డ్లో ఒక్కొక్క తీరుగా సౌండ్ చేస్తుంది. కాబట్టి డూ డా లేదా డోర్ అంటారు. ఇప్పుడు డోర్ అన్నారు, డిఓఎంఈ డోమ్ అవుతుంది. ఒక డోమ్ అనే వర్డ్లో అది డో అనే సౌండ్ చేస్తుంది. కాబట్టి డో అని చెప్పినా డా అని చెప్పినా డూ ఎలా చెప్పినా రైటే. ఎందుకంటే వచ్చిన వాళ్ళకి మీరు కరెక్ట్ ప్రొనౌన్సియేషన్ చేయాలి. నెక్స్ట్ ఫాస్ట్గా బు అని ఇది క్ అండ్ సి అని చెప్పినా రైట్. స్ అనే సౌండ్ కూడా చేస్తుంది. CITYCT అని చెప్పినా కదా. ఇన్ మీ అనొచ్చు అని చెప్పినా మే అనొచ్చు. మీ ఎంఈ మీ ఎంఈ మీ మళ్ళీ MEN మెన్ MET మెట్లో ఆ సిలబుల్గా విడదీస్తే ME మే అంటది. ఈ మేక్స్ ఏ సౌండ్ కాబట్టి అప్ ఇ వైఫై ఇ. నెక్స్ట్ అండ్ గో అనొచ్చు. గో ఆల్రెడీ మనం చెప్పినాం. ఏ ఆ ఇలా. ఓకే, నో ఉంది, నో ఎన్ఓ నో ఆర్ నాట్ NOT నాట్లా NO నో. షార్ట్ వోవెల్ సౌండ్ ఆరెంజ్ ఓ మేక్స్ ఆరెంజ్. NO నో లేదా నో NOTE నోట్ లాంగ్ వోవెల్ సౌండ్. నెక్స్ట్ పు Q for queen, Q for quill, Z. Okay, Z. Next is J ఏమవుతుంది Z. K R R L on B అవుతుంది. Be a friend. Okay, be a good boy, be a good girl. B ఉంటుంది. B అనే ఉంది వర్డ్. బే మామూలుగా ఈ ఫోనిక్ సౌండ్ చూస్తే షార్ట్ వోవెల్ సౌండ్ ఏ కాబట్టి బే BEST బెస్ట్, BET బెట్. ఓకే, నెక్స్ట్ అజ్ ఓ చెప్పిన పెదాలు ఇట్లా రౌండ్ తిరగాలి. ఓ ఇట్ ఇది కూడా వి ఈజ్ ఏ వి ఆర్ బాయ్స్, వి ఆర్ గర్ల్స్, వి ఆర్ స్టూడెంట్స్. వి ఈజ్ ఏ we is a word, 2-letter word, but wet WET wet, WEST west, east west north south లో west అన్నప్పుడు wet. E makes a and a sound. wet అనొచ్చు. we is a 2-letter word. next off 2 ఉంది. TOP లో టాప్ అవుతుంది. అవునా? నెక్స్ట్ క్ నెక్స్ట్ క్ బై BYని బి అని కూడా పలుకుతుంది. BYని ఏమనొచ్చు బై బి. ఇప్పుడు బేబీ ఉందనుకో BABY బేబీ. ఓకే, బి అని కూడా పలుకుతుంది కాబట్టి మీరు బి అని చెప్పినారైతే బై BY బై 2-letter word.
ఓకే నెక్స్ట్ జి జేఓబి జాబ్. ఓకే జేఈపి జీప్ జీ అంటున్నాం. బ్ యాన్ ఇట్స్ అన్ ఆర్టికల్ 2 letter వర్డ్. ఓకే ఇప్పుడు FAN ఫ్యాన్, BAN బ్యాన్, యాన్ అంటాం. ఏమంటారు దీన్ని? యాన్. ఓకే గ్ డ్ ఏ ఆ ఏ ఉంది, ఆ ఉంది, ఆ మామూలుగా ఫోనిక్స్ షార్ట్ వోల్ ఆ. కాబట్టి మీరు 3 సౌండ్లలో ఏది చెప్పినా రైట్. ఈ ఉంటుంది ఐ, ఆ, యూ, ఉ అని కూడా పలుకుతుంది. పేర్లలో సుమా అని అనుకో SU సు, MA అంట సు, ఉ అని కూడా పలుకుతుంది. ఉ ఉ యూ ఆ ఏజ్ అయినా రైట్. ఏ ఈ ఓ ఆ an, in, up, on, h, y, h, he అవుతుంది. హే ఈ ఫర్ షార్ట్ వోవెల్ సౌండ్ ఏ కాబట్టి HEN హెన్. ఓకే HELL హెల్ అని చదువుతాం. ఈజ్ వ్ wo z we or we WE 2 letter word we. ఇప్పుడే చెప్పుకున్నాం. ట్ అప్ ఎట్ ఈజ్ ఏ ఆర్ ఈ ఎం ఎఫ్ ఐ ఉంది ఈ కూడా పలుకోవచ్చు. అని పలుకోవచ్చు. ఈజ్ పు బు క్ డ్ ఈ ఈనే ఏ ఇట్లా ఎఫ్ గ్ ఆర్ జి ఈ ఐ. ఓకే దిస్ ఈజ్ ద వర్క్షీట్ నెంబర్ 2. నెక్స్ట్ వర్క్షీట్ నెంబర్ 3లో డోంట్ వాంట్ వేస్ట్ యువర్ టైమ్, I don't want waste my time, so we have to go fast. Already I have explained everything, which letter makes which sound. So right, come on. B U A U కూడా వస్తుంది. చెప్పినా సుమన్ SUMAN సుమన్. G ఆర్ జి జిరాఫీలో జి అని కూడా వస్తుంది. GIRFE అంతే. నెక్స్ట్ CO కో COLD కోల్డ్లో కో అంటది. COT కాట్లో కా అంటది. ఇలా డిఫరెంట్గా సౌండ్ చేస్తుంది. డూ డా ఆర్ డో అని కూడా కొన్ని సందర్భాల్లో పలుకుతుంది. ఫ ఆర్ ఫు. ర ఆర్ యు రా అంటది. రు కూడా అనొచ్చు. ఓకేనా? పేర్లలో రాసేటప్పుడు రు ఓనే వరుణ్ అనుకో. ఇప్పుడు VAWA RU రు అంటాడు. మామూలుగా అయితే RUN రన్. ఓకే ర మామూలు యూ మేక్స్ ఆ సౌండ్ కాబట్టి ర. మ మా MAN మ్యాన్, MAT మ్యాట్. ఓకే లేకపోతే మే MATE మేట్, MALE మేల్. అంటే ఓ విధంగా మళ్ళీ సెకండ్ ఓవెల్ ఈ అనే లాస్ట్కి వచ్చినప్పుడు ఒరిజినల్ సౌండ్ ఏ వలుతుంది కాబట్టి మే అని కూడా వస్తుంది మరి. ఓకే పై వస్తుంది పి. ఐ మేక్స్ 2 సౌండ్స్. ఐ అనే ఓవెల్ 2 సౌండ్ చేస్తుంది కాబట్టి ఈజ్, యామ్, ఆన్, ఎట్, ఏ ఆర్ ఈ, ఓ ఆ, ఐ ఈ, ఆ ఏ ఆ, అ యు ఉ, జ క్ ల్ టె ఆర్ టీఏలో ఒకవేళ ఇంకో ఈ యాడ్ చేస్తే టీ అవుతుంది. ఓకే TLL టెల్. ఈ మేక్స్ ఏ సౌండ్ కాబట్టి టె. బి ఆర్ బై, BIKE బైక్ అవుతుంది మళ్ళీ. ఒకవేళ అట్లా బి అనొచ్చు. అక్కడ ఆ సిలబుల్ ఆ వర్డ్లో బట్టి మనం విడదీసి చదువుకోవచ్చు. బో అనొచ్చు. బోల్డ్ BOLD బోల్డ్ అన్నప్పుడు బో అని వస్తుంది. లేకపోతే బో. ఓకే అప్ ఏ వై మేక్స్ ఈ అండ్ ఏ. ఐ హై అవుతుంది. హై మళ్ళీ హీ. ఓకే హే హీ కూడా హెచ్ హీ అనేది ఉంది 2 letter వర్డ్.
హెచ్ఈ హెచ్ఈఎన్ హెన్, ఆల్ ఆ ఉంది ల్, ఓకే ఎన్ఈ నే, డిఏ డా ఆర్ డా, మామూలు డా కూడా అవుతారు వ్, ఇదేమో ఓ ఎక్స్ గ్ ఆర్ జి హ్, ఇది ఓకే గో ఆర్ గా, హే హీ హెచ్ఈ ఈజ్ ఎ బాయ్, ఈజ్ ఎ గుడ్ బాయ్, హీ ఆర్ హే హెన్, అట్లాంటప్పుడు హెచ్ఈ హే వలుపుతుంది. వే వి, మీ మే ఆర్ మై, సో ఓఎఫ్టి సాఫ్ట్, వెరీ గుడ్. ఓ ఆ ఇట్లా 3 సౌండ్ చేస్తాం. ఓ ఆ, ఓసారి ఎస్ఓఎంఈ సమ్ అని కూడా మామూలుగా అంటుంది, అంటే సమ్ సమ్, నో నా, ఎన్ఓటి నాట్. కాబట్టి మీరు ఏ సౌండ్ చెప్పినా కరెక్ట్. ఖచ్చితంగా దానికి ఉన్న డిఫరెంట్ సౌండ్స్ ఏదో ఒక వర్డ్లో చెప్పాలి. ఆ సౌండ్ సే, సి అన్నప్పుడు ఎస్ఈఏ, ఇంకో ఏ యాడ్ చేస్తే సిఈ కూడా అవుతుంది. మళ్ళీ డబల్ ఈ ఉంది అనుకో, అది కూడా సిఈ అవుతుంది. ఇంకో ఈ యాడ్ చేస్తే కూడా సిఈ అవుతుంది. కాబట్టి సి సే, ఈఏటి ఈట్, నెక్స్ట్ ఎఫ్ ఈ ల్, ఏ ఈ టి టి బు, ఆ ఓ మ్ ఆ ఏ ఆ క్, నెక్స్ట్ సిఏ క్యా, సిఏటి క్యాట్, ఓకే ఎల్ఈ లే, జిఈ జే అవుతుంది, గే జిఈటి గెట్ కూడా వస్తుంది. గెట్లో కూడా యాక్చువల్గా జీ ఆఫ్టర్ ఈ వస్తే ఎక్కువ శాతం అయితే జీ సౌండే వలుపుతుంది, కానీ ఇక్కడ జిఈటి గెట్, సో ఇట్స్ ఏ గే కూడా అవుతుంది, జే అవుతుంది. డిఐ డై అవుతుంది, డి అవుతుంది, డిఐ జి డిగ్, అట్లా హ్యా సా లేదా హ అని కూడా అవుతుంది. హ మామూలుగా సహస్ర అనుకో, స ఎస్ఏ స హెచ్ఏ హ, ఓకే హ. తెలుగు పేర్లు రాసేటప్పుడు హ అని పలుకుతుంది. హ్యా హరి, హరి అనుకో హెచ్ఏ హ ఆర్ఐ రి, హరి అని రాస్తాం, అప్పుడు హ అని పలుకుతుంది పేర్లలో. సా ఓకే స అని కూడా పలుకుతుంది. సహస్ర అన్నప్పుడు ఇది కూడా ఎస్ఏ స అంటాం, ఓకే సరిత ఎస్ఏ స. హి హాయ్, హాయ్ కూడా అంటాం, హాయ్ అంటే ఇదే హాయ్, ఓకే హి హాయ్, లి లై, క క్యూర్లో క్యూ అని పలుకుతుంది, సియుఆర్ఈ క్యూర్, ఓకే సియుటి కట్లో క, హెచ్ఓ హాట్ హెచ్ఓటి హాట్, అయితే హో హెచ్ఓఎల్డి హోట్, హా అంటుంది హో అంటుంది, ఏది చెప్పినా రైట్. ఇన్ అప్ ఆఫ్ ఎట్ ఆన్ టు టా డు డా డో బై ఆర్, బిఈ బే అంటది, బి అని కూడా అంటారు. ఈజ్ డూ, ఇప్పటిదాకా ఇవన్నీ డూ డాగ్, గో గా, అప్ మీ మే, వి వే, హి హే, బి బే, బే బే కాదు బే, బై ఆన్, ఓకే. ఈ విధంగా మనం ఎఫ్ఎల్ఎస్లో ఈ క్వశ్చన్ నెంబర్ 3లో వర్క్షీట్ 2 వర్క్షీట్ 3 నేర్చుకున్నాం. నెక్స్ట్ వీడియోలో నేను ఈ మొత్తం అన్ని టేబుల్స్ ఇక్కడ బోర్డు పైన రాయకుండా ఇప్పటికే మీకు 3 టేబుల్స్ని క్లియర్గా ప్రతి లెటర్ సౌండ్ని ఎక్స్ప్లెయిన్ చేయడం జరిగింది. కాబట్టి నేను కేవలం చదువుతుంటాను, మీరు మీ బుక్లో చూసుకుంటూ, మీకు కూడా ఉన్నది ఎఫ్ఎల్ఎస్ ఐటమ్ బ్యాంక్, మీరు చూసుకుంటూ చదవాలి, ఓకేనా. నెక్స్ట్ వీడియోలో నేను కేవలం చదువుతుంటాను, మీరు కూడా చదవండి.